NHAI-k ronga soku Vijay Goeler. NHAI-r kamot ahantusti Vijay Goeler. Baro bosore kio hampuna nohol pot nirmanor kam. Jo chiz 12 saal se nahi kar paaye na pure. Aap apne project complete karne ki report de dijiye. आप कंटिन्यू नहीं कर सकते फिर 3 किलोमीटर की अलग ही बजट रिपोर्ट बनाइए आप अलग फ्रेश जो बचा हुआ है आप समझ रहे मेरी बात नहीं तो इतने बड़े प्रोजेक्ट को आप लटका के रख रहे हैं 1000 करोड़ का प्रोजेक्ट को जो 100 करोड़ का बनानी है रोड उसके लिए वो फिर सेपरेट कर दीजिए आप उसको और कहिए ये प्रोजेक्ट पूरा हो गया इसमें ये वाली प्रॉब्लम है इसको हम अलग करते हैं इसका अलग ठेका और अलग दीजिए জবাবদিহি করিলে NHAI কর্তৃপক্ষক রাজ্যের ভিন্ন প্রান্তত এতিয়াও সম্পূর্ণ হওয়া নাই পথ নির্মাণের কাম কেন্দ্রীয় রাজ্যিক সংসদীয় পরিক্রমা মন্ত্রী বিজয় গোয়েলে সেন্ট্রেল এজেন্সিরে করা পর্যালোচনা বৈঠকত উলাইছে NHAI কর্তৃপক্ষের কামর নমুনা ন্যাশনেল হাইওয়ে অথরিটি অব ইন্ডিয়া চমুকৈ NHAI এ 12 বছর ধরে সম্পূর্ণ করিব পৰা নাই বহুকেইটা পথ নির্মাণের কাম পর্যালোচনা বৈঠকত NHAI প্রশ্ন বিজয় গোয়েলর কাম কিয় হওয়া নাই সাল কে বাদ ভি ইস চিজ কা সলিউশন নি নিকল পা রা হ্যায় কি ইয়ে জো ল্যান্ড স্লাইডিং হো রহি হ্যায় ইসকে কারণ আপকি সড়ক বনি হুই সড়ক পে ফির দুবারা সে প্রবলেম আতি হ্যায় ফির উসকো দুবারা বানানা হোতা হ্যায় জি হ্যায় জি তো 10 সাল মে তো ফির আগে কেসে হল নিকলেগা উসকো হল স্যার হাম নিকাল রহে হ্যায় স্যার বাতাও ভাই ওকে সব কিয়া কর রহে হ্যায় সব ইয়ে আরএনডি কর রহে হ্যায় স্যার ये आज पहली बार थोड़ी है तो 50 साल से प्रॉब्लम होगी और भी तो स्टेट्स में ये प्रॉब्लम होगी NHAI पुनपोतिया उत्तर प्राकृतिक दुर्योग NHAI उत्तरत नाराज गोयल গোয়েলর স্পষ্ট কথা অসম্পূর্ণ আধৰুৱা কাম সদিচ্ছাৰে সম্পূৰ্ণ কৰিব লাগিব NHAI ৰেলৱে আৰু অইলৰেও নেটফি হাউচত পৰ্যালোচনা বৈঠকত মিলিত হল কেন্দ্ৰীয় মন্ত্ৰীজন বঙাইগাঁৱৰ পৰা গুৱাহাটীলৈ ৰেলপথত থকা এলিফেণ্ট কৰিডৰক লৈ উদ্বেগ প্ৰকাশ মন্ত্ৰীজনৰ এলিফেণ্ট কৰিডৰক লৈ অচিৰেই কমিটি গঠনৰ নিৰ্দেশ মুখ্য সচিবক কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ৰাজহুৱাকৈ ধমক দিলে ঠিকেই কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰীয়ে এই ধমকক কিমান গুৰুত্ব দিয়ে সেয়াহে লক্ষণীয় হ'ব কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট